সবসময় তো ঊর্ধ্বগতি থাকে, কাঁচা মরিচ, ওটা, ওটা। মরিচে তো আগুন ছিল। খুব কষ্ট অইতো মানষর নেওয়া। আগের থাকি খাউকি অনেক বাড়ছে। আমরা সিলেটি বলতে তো কাঁচা মরিচ, ওটা, ওটা দিয়া যে রান্ধইন ভালা লাগে, আর মরিচ ছাড়া তো মশলা অয় না। বেশি থাকার কারণে নিয়া বাসা বাড়িতে খাইছে না। সিলেটের বাজারে শাকসবজির দাম নিয়ে ক্রেতারা বেকায়দায় পড়েছেন। তবে স্বস্তি এনেছে কাঁচামরিচের দাম কমে যাওয়া। এর মধ্যেও অন্যান্য শাকসবজির দাম রয়েছে ঊর্ধ্বগতিতে। সবসময় তো ঊর্ধ্বগতি থাকে, কাঁচা মরিচ, ওটা, ওটা। মরিচ না অইলে তো আমরা সিলেটি বলতে তো কাঁচা মরিচ, ওটা, ওটা দিয়া যে রান্ধইন ভালা লাগে, আর মরিচ ছাড়া তো মশলা অয় না। মরিচ ছিল 400, 500, 300, সবাই তো জানে, মরিচে তো আগুন ছিল। এখন একবারে পানির মতো দাম হয়ে গেছে, 100 টাকা মাত্র, 100, 120। এখন কাঁচা মরিচর দাম আগে আছিল 500, 600, এখন 160, 140 বিকের খুচরা। ধরি লও পাইকারি বাজারে 120 ওলা বিকে পাইকারি। আগে ধরি লও কাঁচা মরিচ আয়া 20 টিয়ার, 30 টিয়ার নিত, 50 গ্রাম অতটা মরিচ 30 টিয়ার নিত। খুব কষ্ট অইতো মানষর নেওয়া, আমরারও দিতে কষ্ট অইতো। আর এখন ধরি লও মানষে একটু আরামে নিতে পারে, 50 গ্রাম জাগাত 250 গ্রাম নেয়গি, যারা নিত কি 100 গ্রাম, তারা এখন আধা কেজি নেয়গি। মানে আমরার একটু লাভ অইছে, কাস্টমাররও লাভ অইছে। কাঁচামরিচর বাজার গত এক মাস আগে যেমন 400, 450 টাকা কেজি ছিল, এখন বর্তমানে আমদানি বাড়ছে, বাড়ার কারণে অনেক দাম কমিয়া আসছে। এই মাসের মধ্যে মনে করেন বর্তমানে আপনার গতদিন আমরা বেচছি 180, 200, আজকে বেচলাম 150 টাকা, 160 টাকা কেজি। আগামীতে এই মাসের মধ্যে অন্তত না হইলেও 100 টাকা, 80 টাকা কেজি চলে আসবে বাজার। ব্যবসায়ীরা বলছেন, শীতকালীন স্থানীয় শাকসবজি বাজারে আসতে শুরু করেছে, যা সামনে কিছুটা হলেও দাম কমাতে সহায়ক হবে। আজকে যদি বিকে 100, কালকে বিকবো 90, ডেইলি ভাবে দাম কমিয়া আইব। কেন তো মাল চাইরোবায় আমদানি অয়, দেশি মাল বাড়িত আছে। যেমন সিম বিকছে আগে কত, 250, 200 টাকা, এখন বিকে 140 টাকা খুচরা। আগে তো দাম আছিল ধরোকা 300, 400, 500 বিকছে, 600 বিকছে, এখন দাম কমিয়া আইছে। এখন যত আমদানি অইব দাম কমবো। টমেটো মনে করেন 100, 120 টাকা বিকের, আগে বিকছে 160, 180, 140, মানে চলতি মাসেই, গেছে মাসে। আর মনে করেন ধনিয়া পাতা মনে করেন 200, 250 ছিল, এখন 160, 150, ওই এরকম বিকে। তবে গাজরটা কমছে না, গাজর আমাদের দেশি গাজর নেই বলে, এই যেমন চায়না গাজর, বর্তমানে চায়না গাজরটা দাম কমছে না, মানে যে আগের রেট ছিল যে 160, সেম এখন 160, 160, 150। দেশি গাজর মানে নতুন গাজর না আসা পর্যন্ত এটা কমবে না। ফুলকপিও কমছে, মানে পাতাকপিও কমছে, 60, 80, বর্তমানে 60, 50 বিকতেছে, আগে আছিল 80, 100। আমদানি বাড়ছে, মনে করেন ওই যে লোকাল শসাটা আইছে আপনার, লোকাল অনেক মাল আইছে, মনে করেন লাউ আইছে, এর বাদে জালি আইছে আপনার, কত করে বেচিরা আইছে, লুবি আইছে। এটা কোনো কারণ নাই, এটার কারণ হচ্ছে একমাত্রই চাষিরা চাষ করছে, আমদানি হচ্ছে, প্রতিদিন দাম কমতে আছে, আশা করি আরও কমবে। কারণ হচ্ছে গিয়া আমাদের সিলেটেরও অনেক জায়গায় শীত মৌসুমে অনেক সবজি চাষ হয় বা ইত্যাদি, অনেক অনেক জায়গা আছে, সুনামগঞ্জের এদিকে আপনার তাহিরপুর থানার ভিতরে আছে, মরিচের চাষ খুব বেশি চাষ হয়। ওই সময় ওই জায়গার মরিচ বার হইলে আরও দাম কমে, 50-60 টাকা কেজিতে আমরা মরিচ খাইতে পারি। তো আশা করা যায় আরও কমবে ইনশাআল্লাহ। আগের থাকি খাউকি অনেক বাড়ছে, যেরা বাসা বাড়িতে নিয়া খায়, বাজার হাট করিয়া, যেরা খুচরা নিয়া কিনিয়া নেয়, এরার ভালো সুবিধা হইছে। আমাদের বাজারে অনেক কাস্টমার এখন, আগের থাকি অনেক বেশি কাস্টমার আসে খুচরা নেওয়ার জন্য, তো আমরাও খুচরা বিক্রি করি। বেশি থাকার কারণে নিয়া বাসা বাড়িতে খাইছে না, এখন খাইতেছে দাম কমার কারণে। এমন পরিস্থিতিতে বাজারে দাম নিয়ন্ত্রণে শীতকালীন সবজির সরবরাহ বাড়ার অপেক্ষায় ক্রেতারা।